ภาพพระลานหินก็คือแก่งบ้านห้วยแคนนะพี่น้อง แก่งบ้านห้วยแคนโนนหอม หรือว่าน้ำพุงบ้านเต่างอย อำเภอเต่างอยจะแม่น แต่ว่าหม่องนี้ไปทางใต้ได้ เป็นทางใต้ของบ้านห้วยแคนโนนหอม หม่องนี้ ทางเทิงก็เป็นบ้านเต่างอยเด้ อันน้ำพุงเดียวกัน แต่ว่าตอนนี้เป็นทางใต้ ทางใต้ของเต่างอยได้ นี่คือเป็นภาพน้ำพุงไหลพระลานหินนี่ เขาเอิ้นว่าแก่งตาลปัตร หรือว่าแก่งบ้านห้วยแคน ไผบ่จักกะผู้ข้าปานคำผสมเอาภาพบรรยากาศแก่งบ้านห้วยแคนโนนหอมมาให้เบิ่งมาให้ชมได้ ภาคบ่าย ภาคบ่ายได้พี่น้อง มื้อนี้มาภาคบ่ายได้ ภาคบ่ายได้มาบริเวณแก่งบ้านห้วยแคนโนนหอม แล้วก็น้ำยังขุ่นอยู่เลย น้ำยังขุ่นอยู่เลย น้ำบ่หลายปานใด น้ำยังขุ่นอยู่ นี่ก็คือเป็นภาพแก่งบ้านห้วยแคนโนนหอม ตอนแลงนะ ตอนแลงใกล้สิค่ำ ภาพบรรยากาศน้ำพุง เว้าน้อยก็บ่น้อย หลายอยู่เด้อันนี้ น้ำพุงอันนี้ น้ำพุงมันบ้านห้วยแคนโนนหอม หรือว่าแก่งตาลปัตร ฝนบ่ตกหลายมื้อแล้วพี่น้อง มันก็เลยน้ำบ่หลายปานใดเด้ ช่วงฝนตกก็ลงมายืนก็บ่ได้ หมู่น้ำมันเต็ม น้ำมันเต็มเด้ น้ำมันหลาย ว่าง่าย ตอนนี้น้ำหลาย น้ำบ่หลายก็เลยมายืนถ่ายได้บริเวณแก่งบ้านห้วยแคนโนนหอม น้ำลดยังขุ่นอยู่เลย ยังขุ่นอยู่ ก็มาซื้อปลาในเขาเจ้าเนาะ ก็ยังบ่ได้ซื้อเนาะ ยังบ่เห็นคนขายอยู่ คนขายปลาก็อยู่ไสวะ ยังบ่เห็นเพิ่นอยู่นะ แต่เห็นคนยังย่อจะดุ้งอยู่ได้ทางหน้า นี่ภาพบรรยากาศเขาเจ้ามายกมาย่อพี่น้อง ทางพุ้นน่ะมีสองคนได้ครับ สองคนยังย่อจะดุ้งบริเวณพุ้นทางหน้า ทางหน้า